ชิ้นเนื้อปลาลงไปเลยนะครับ เป็นเนื้อปลาไอ้ยี่สกนะครับพี่น้อง ปลาลงไปเลย ตักเนื้อปลาลงไปเลย เพราะผักชีลาวหาบ่ได้ หาบ่เจอนะครับ ในส่วนของพี่น้องเกษตรกรชาวฮั้วชาวสวนเฮาบ่ได้ปลูกนะครับ ตลาดตะลีก็อยู่ไกลอย่างน้อย 3-4 โล นำร้านค้าร้านขายเพิ่นก็บ่มี บ่ได้เอามาขายเป็นบางมื้อนะครับ มื้อนี้คนลำชีก็จะ ถ้ามักความเผ็ดนะครับพี่น้อง ถ้ามักความเผ็ด คนลำชีก็จะหว่านในส่วนของตัวนี้ลงไปเลยนะครับ นี่นะครับ พริกสดนะครับ หว่านลงไปเลยพี่น้อง เทลงไปจอก ผู้ใดมักเผ็ดว่า บัดนี้เครื่องปรุงบ่มีหยังหลายเด้อครับพี่น้อง เครื่องปรุงก็จะมีเกลือนะครับ ใส่เกลือประมาณครึ่งช้อนลงไปนะครับ เกลือสินเธาว์บ้านเฮาล่ะพี่น้อง แล้วก็เป็นในส่วนของผงนัวนะครับ ผงชูรสลงไปนะครับ ประมาณจัก 1 ช้อนแกง ส่วนนี้น้ำปลาครับพี่น้อง อย่าเพิ่งเค็มหลายเด้อพี่น้องเอ้ย ประมาณจักช้อนหนึ่งก่อน ช้อนหนึ่งลงไป ขาดเสียบ่ได้ก็คือเป็นในส่วนของน้ำปลาร้าต้มนัวนะครับ บ่ได้ใส่ซ้อนนะครับ จักทัพพีหนึ่งเลยพี่น้อง นี่ความนัวทัพพีหนึ่งลงไปเลยครับพี่น้อง นี่ประมาณนี้ เสร็จแล้วเด้อครับพี่น้อง นี่เครื่องปรุงนะครับ เรียบร้อยแล้ว ปลาสุกก็ยกลงได้เลยครับ เฮ็ดบ่ยากครับ เมนูอีสานบ้านเฮา ในส่วนของผัก คนลำชีก็หว่านลงไปเลยนะครับ ในส่วนของใบแมงลัก ใบนางตู่ หรือว่าหอมสด เฮาก็หว่านลงไปเลยนะครับ พร้อมกัน บ่ยากจักแปร หว่านลงไปเลยครับพี่น้อง แซ่บอยู่แล้ว ว่าแต่สุก บัดนี้เฮาก็จัดลำดับ ดูจะคาวว่าเป็นจั่งใดนะครับ โอเค เดี๋ยวมารอลุ้นกันครับพี่น้อง เดือดบ๊อบๆ แล้ว โอ้ เดือดแฮงขนาดพี่น้อง บัดนี้คนลำชีจะตักในส่วนของฟอดความคาวของปลาออกนะครับ ฟอดที่ลอยละล่องน่ะ เป็นฟอดหรือว่าฟองน้ำเลยครับพี่น้อง นะครับ เฮาตักออก ช้อนออกจักหน่อยนะครับ เนี่ย เฮาต้องตักออก เพราะมันเป็นฟอดความคาวนะครับ หรือว่าเป็นพวกฝุ่นละออง หรือว่าพวกตะขอกตะไคร่น้ำ มานำตัวปกตัวปลา หรือว่ามานำพวกพืชผักสวนครัว เฮาตักออกนะครับ ตักฟอดออกจักก่อน ออกแล้วครับพี่น้อง ตักฟอดออกแล้ว ฮะ นี่ครับ หน้าตาของอูปลา เห็นบ่ครับ เนื้อปลา เป็นเนื้อปลาไอ้ยี่สกนะครับพี่น้อง นี่ครับ เป็นเนื้อปลายี่สกนะครับพี่น้อง มันนะครับ เดี๋ยวคนลำชีชิมนะครับพี่น้อง บัดนี้ สุกแล้วเด้ คนลำชีชิมก่อน ปกติก็บั้งเดียวได้เลยล่ะ มาไปชิมกันพี่น้อง อยากอ่อนน้ำปลากับเกลือ ใส่น้ำปลาร้าอีกหน่อยก่อน เป็นบ่นัว ใส่น้ำปลาร้าอีกหน่อยก่อน น้ำปลา พอละ รอมือใหม่บัดนี้ คนหลายก็บ่ได้ เพราะว่าปลาเขาจะเปื่อย หน้าตาเป็นเลยครับพี่น้อง ช้อนฟอดออกอีกหน่อยก่อน ปึ๊บ มาครับพี่น้อง ชิมใหม่บัดนี้ แม่นแล้วครับพี่น้อง บัดนี้ แซ่บแล้วครับ โอเค ปิดแก๊ส ปิดไฟ เสิร์ฟนะครับพี่น้อง เสิร์ฟเลยครับ โอ้โห เป็นไงครับพี่น้อง มาไหม โอ้ย สุดยอดเลยครับ อูปลา ประมาณนี้ สุดยอดเลยครับพี่น้อง โอ้ อูปลา ตักน้ำใส่ก่อน เครื่องเฮีย อ่ะ พี่น้อง ตักน้ำใส่หน่อยจักหน่อย อบ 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 โอ้ย พอแล้วครับ บัดนี้ พอแล้ว พอแล้ว มากินข้าวกันพี่น้อง